코야, 코코. 야, 너 나와. 아니, 걔가 안 나와. 야, 나와봐. 야, 너 나와 좀. 일로 와. 우리 왜 이렇게 하는 거야? 이렇게 하는 게 나아. 뭘 도와주면 됩니까? 나 그냥 있어? 있는 게 도와주는 것 같아. 그렇게 안 잡고 있는 게 도와주는 것 같아. 맞는 거지? 뭐라고? 사이즈 맞는 거지? 안 맞. 애 찌르잖아. 아, 괜찮아. 미안. 코코가 있을 데가 없네. 거기 앉아있어. 너무 그냥 들어가는데? 아, 이게 바뀌었다. 바뀌었다. 뭐가 바뀌어? 여기는 어디서 뺐지? 이 골인가? 피다가 쓰는 거. 무슨 쎄? 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 아이고, 너무 땡기면 나중에 가자가. 어떻게 와? 같이 가야지. 여보 혼자 가니까 지금. 드디어 텐트 완성.
간다. 코코아 토마토 줄게. 기다려. 아니지? 자, 우리 거 큰 거 하나씩 냅두고. 너무 두꺼운데? 이 정도만 일단? 너무 탄다. 근데 이게 부피도 차지 안 하고 좋다. 맛있겠다. 형이 와규 비치거든? 와규. 고기에다가 두 개나 해? 응. 이게 돼? 원래 이렇게 멀어서. 기름 너무 좋다. 캐치 이렇게 하는 거야? 상추 위에 토마토 아니야? 그 토마토 버릴게. 응. 어디다? 진짜 시끄러. 너무 큰데? 그래서 원래 햄버거 이렇게 해서 눌러줘야 돼. 눌러주면은 이렇게 돼. 이렇게 먹으면 되지. 그렇게 안 되는데? 괜찮은데? 다? 저쪽으로 가서 해야 되나? 그런가 보다. 저쪽으로 가나 보다. 어디? 이렇게 저쪽. 가서 저렇게? 저도 얘가 안 와. 냄새 나나 봐. 일로. 너 못 오지? 저기 열쇠 없네. 아 진짜? 엄청 시원해. 코코야 일로 와봐.
여보. 여보. 소스를 지금 다 해서 어느 색 할 거예요? 전자레인지 해야 될 것 같아 이따가. 이것도 이거 어떻게 줄여? 어? 뭐야? 이거 아, 마요네즈 더 갖고 왔어야 되네. 응? 마요네즈. 그러니까 좀 싸먹어야 돼. 너무 이쪽으로 왔네. 자, 소고기 이따 소고기 줄게. 이거 먼저 먹어. 옳지. 먹어. 올라가 날라갔네. 김치도 골라 가방으로. 뭐가 자득 쳤다 여보? 그래? 괜찮아? 짠. 잘했어. 아, 와우. 가져가면 애매하니까 그냥 다 할게. 하고 좀 소화시키고 천천히 두 번째 먹자. 시간도 많은데. 알겠어. 그럼 그냥 줬어. 오빠 고기 되게 많은데 너? 기다려 기다려. 아직 아니야 아직. 천천히 먹어. 어떻게 순식간이야 코코야. 어양. 손. 손. 아우 아파. 뭐 불팔 뭐 있었지? 너 어떡하라고? 응? 알겠어. 아니 없어. 어디까지 와? 코코 앉아. 앉아요. 옳지. 앉으면 주지. 좀만 쉬어. 어? 우리 아까 안 만난 줄 알고 사장님이. 잘 부러지네. 너도 실패? 응. 됐어? 응. 진짜 여보, 이거 마늘만. 미안해, 얘들아. 우리 이런 거 맞아? 하고 이제 넣는다고? 됐어. 한 거 같아. 아니, 굽는 게 아니라. 이게 잘라놔야 돼? 됐어. 무슨 일이야?
왜 그걸 다 넣는 거야? 뭐해? 이렇게 끓이는 거야. 뭘 묻는 거야, 뭐. 그래서 내가 지금 물이 좀만 더 없으면 좋아. 날씨 싹하고야. 또 들어가지? 코코 무서워. 일로. 엄마 와. 엄마. 친다? 아, 잠깐만. 어? 저. 아, 여기 떨어졌어. 여기 떨어졌어. 여기가 난리 났어. 들어가, 알겠어? 알겠어, 엄마 열어줄게. 들어갈 거야. 응. 들어가, 그냥 차라리 들어가. 코코야, 들어가. 그 안에 있어. 그 안에 자. 그 안에 있어. 저 파는 데 봐. 그 파도가 그것도 그냥. 여보 베개. 그러니까. 뭐하니 쟤? 깜짝이야. 깜짝 놀랐냐? 내가 깜짝 놀랐어. 코코야? 이 아침부터 뭔 일이래? 너무 높아? 내려줄까? 엄마? 이렇게 해드려야 돼? 자세를 코코야 이렇게 옳지. 알겠어. 글쎄. 먼저 넣어야지. 소스 먼저 넣는 거야? 응.